2021 މާރޗް 5 ވަނަ ދުވަހުން ފެށިގެން އެއްވުމަކާ ގުޅިގެން ފުލުހުން ބަންދުކުރާ ސަރަހައްދުތަކާ ހަރަކާތްތެރިވެވޭނީ، އެއްވުމާ ގުޅޭގޮތުން ހަރަކާތްތެރިވާ ނޫސްވެރިން އެކްރެޑިޓް ކުރުމުގެ ގަވާއިދުގެ ދަށުން އެކްރެޑިޓް ކޮށްފަވާ ނޫސްވެރިންނަށް ކަމުގަ ދަންނަވަން. އެހެންކަމުން އެއްވުންތައް ކަވަރު ކުރުމުގަ ހަރަކާތްތެރިވާ ނޫސްވެރިން މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަނުން ދޫކުރާ އެކްރެޑިޓް ކޮށްފަވާ ކާޑު ބޭނުންކުރުމަށް ހަނދުމަފުޅުކޮށް އަރުވަން. މިއީ މިދިޔަ ހަފްތާގެ ބްރާސްފަތި ދުވަހު ފުލުހުންގެ ގްރޫޕްގަ ނޫސްވެރިންގެ ސަމާލުކަމަށް ބުނެ ޖަހާފަވާ މެސެޖެއް. އޭގެ ކުރިއަށް އޮތް ހުކުރު ދުވަހަކީ މި ފަހަކުން އައިސް ކޮންމެ ދުވަހަކުހެން އިދިކޮޅުން ބާއްވަމުންދާ މަގުމަތީ މުޒާހަރާތައް އޮތް ދުވަސް. މާނައަކީ ހުރިހާ މީޑިއާތަކުން ނޫނަސް ބައެއް މީޑިއާތަކުން މި މުޒާހަރާ ކަވަރު ކުރުމަށް އެ ސަރަހައްދަށް ދާނެ. އަދި މިއީ ފުލުހުންނަށް އޮޅިފަ އޮންނާނެ ކަމެއް ވެސް ނޫން. އެހެންނަމަވެސް ކުއްލިއަކަށް އެއްވުމާ ގުޅޭގޮތުން ހަރަކާތްތެރިވާ ނޫސްވެރިން އެކްރެޑިޓް ކުރުމުގެ ޤަވާއިދު ސަބަބަކަށް ނަގާ ނޫސްވެރިންނަށް ލިބިފަވާ ނޫސްވެރިކަމުގެ ހައްގަށް ސީދާ ހުރަސް އެޅޭފަދަ ގޮތަކަށް ފުލުހުންގެ ފަރާތުން އެއްވުންތައް ކަވަރު ކުރުމުގަ ހަރަކާތްތެރިވާ ނޫސްވެރިން މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަނުން ދޫކުރާ އެކްރެޑިޓް ކޮށްފަވާ ކާޑު ބޭނުންކުރުމަށް އަންގާ ނޫސްވެރިންގެ ކަރަށް އިތުރު ފާހެއް މަހާލީ. މިއީ މިގޮތަށް ނޫސްވެރިންގެ ކަރަށް މަހާލަން މަޖުބޫރުކުރުވި ތިންވަނަ ފާސް. ނޫސްވެރިންގެ ޒިންމާ އަދާކުރުމަށްޓަކާ ފުރަތަމަ ފާހެއް ކަރަށް މަހާލަން ޖެހުނީ ކޮވިޑް 19ގަ އަހަރެއްވެ ހާލަތު މަޑުމަޑުން ހަމަޔަކަށް އެޅެމުން ދަނިކޮށް، އަޅާފާ މުހިއްމު ފިޔަވަޅުތަކުން އަވަސް އަރުވާލާފަ ލުއިދިނުމުގެ ނަތީޖާގެ ގޮތުން 2020 ވަނަ އަހަރު ނިމުމެއް އަންނަނިކޮށް، އަނެއްކާވެސް ހާލަތު ގޯސްވެ، އެ އަހަރު ނިމި 2021 ވަނަ އަހަރުވެސް ހާލަތު ކޮންޓްރޯލް ނުވުމުގެ ސަބަބުން ފެބްރުއަރީ މަހުގެ ދެވަނަ ދުވަހު އަލުން އޭރު ލުއިދިން ފިޔަވަޅުތައް އިއާދަ ކުރަން ޖެހުމުގެ ސަބަބުން ފިޔަވަޅުތައް ވަރުގަދަކޮށް، ރޭގަނޑު 8:30ން ފަތިހު 4:30އަށް މާލެ ސަރަހައްދުގަ ވެހިކަލް ދުއްވުން މަނާ ކުރި ކުރުމާ ގުޅިގެން. ކޮވިޑް 19ގެ މި ދަނޑިވަޅުގަވެސް ނޫސްވެރިންނަކީ ހުއްޓުމެއްނެތި ރެޔާ ދުވާލު ގައުމުގެ ހާލަތު ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގެ ބޮޑު ޒިންމާ އުފުލަމުންދިޔަ ބަޔަކަށް ވީތީ، އެ ފިޔަވަޅުތަކުން އިސްތިސްނާވާ ލިސްޓުގަ އަޅުގަނޑުމެން ނޫސްވެރިން އެޗްޕީއޭން ވަނީ ހިމަނާފަ. ނަމަވެސް އޭގެ ފަހުން ވެސް މަގުމަތީ ހަރަކާތްތެރިވާ ނޫސްވެރިންނާ އޮފީހުން ދަންވަރުގަޑީ އައިސް ގޮސްފާ އެތައް ނޫސްވެރިންނެއް ބޮޑު އަދަދުތަކުން ޖޫރިމަނާ ކުރެވިގެން ދިޔައީ. އެޗްޕީއޭން އެޅި ފިޔަވަޅުގެ ދަށުން އިސްތިސްނާ ވާނެ ކަމަށް ހިމަނާފާ ލިސްޓުގެ ތެރެއިން އަޅުގަނޑުމެން ނޫސްވެރިން އިސްތިސްނާ ވާނެ މި ބަޔަށް އެޗްޕީއޭން އަންގާފާ އެންގުން މަގުމަތިތަކުގަ ތަންފީޒު ކުރަމުން ދިޔަ ފުލުހުންނަކަށް ނުފެނުނު. އެއްވެސް ހާލަތެއްގަ އެ ސިޓީގަ އަޅުގަނޑުމެން ނޫސްވެރިން އިސްތިސްނާ ވާނެ ކަމަށް ނެތީއެއް ނޫން. ފުލުހުންނަށް ނުފެނުނީ. ކޮންމެ ފަހަރަކު ހިފަހައްޓާ ހާހުން ދެހާހުން ޖޫރިމަނާ ކުރުމުން ނޫސްވެރިޔާގެ ކާޑް ދައްކައިގެން ވެސް އަދި ޑިރެކްޓަރ ޖެނެރަލް އޮފް ޕަބްލިކް ހެލްތް މައިމޫނާ އަބޫބަކުރު ސޮއިކުރައްވާ އިއުލާންކޮށްފަވާ ލިޔުމުގަ ހިމަނާފަވާ ލިސްޓުގެ ތެރެއިން ނޫސްވެރިން އިސްތިސްނާ ވާނެ މި ލިޔުން ދައްކާ ކިޔާދެވިގެން ވެސް ހަމަ ނުފެނުނީ. މަތިން އޯޑަރު އަންނަނީ ޖޫރިމަނާ ކުރުމަށް. ޒިންމާ އަދާ ކުރަން ހުރި ފުލުސް މީހާގެ ބަހަކަށް ވަނީ އެގޮތަށް އަންގާފަ ނެތްކަމަށް. ވާނުވާއެއް ނޭނގުނު. ނޫސްވެރިއެއްކަން އަންގައިދޭ ކާޑުގެ ބޭނުމެއް ނެތް. މިކަންތައްތައް ބޮޑުވެގެން އެތައް ޝަކުވާތަކަކަށްފަހު، ފެބްރުއަރީ 17 ވަނަ ދުވަހު މީޑިއާ އިދާރާތަކުގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރުންނަށް ވެދުންކޮށް މީޑިއާ ކައުންސިލުން ފޮނުވި ސިޓީއެއް ލިބިއްޖެ. އޭގަ ވާގޮތުން ކޮވިޑް 19އާ ގުޅިގެން މިހާރު އަޅާފާ ޚާއްޞަ ފިޔަވަޅުތަކުގެ ސަބަބުން މީޑިއާތަކަށް ދިމާވާ ދަތިތަކަށް ހައްލެއް ހޯދުމާ ގުޅޭގޮތުން އެ ކައުންސިލާ މޯލްޑިވްސް ޕޮލިސް ސާވިސްއާއެކު މަސައްކަތްތަކެއް ކުރެވިފަވޭ. އެއަށްފަހު ބުނެފަވަނީ، ކޮވިޑް 19އިން ރައްކާތެރިވުމަށް އަޅާފާ ފިޔަވަޅުތަކުގެ ތެރެއިން މާލެ ސަރަހައްދުގަ މަގުމައްޗަށް ނުކުތުމާ ބޭރުގަ އުޅުން މަނާ ގަޑިތަކުގަ، އެއްގަމު އުޅަނދުފަހަރު ދުއްވުން މަނާ ގަޑިތަކުގަ، ފްރޮންޓްލައިންގަ މަސައްކަތް ކުރުމަށް ތިޔަ އިދާރާއިން ކަނޑައަޅުއްވާ ނޫސްވެރިން ބޭނުންކުރުމަށް ކައުންސިލުން ޚާއްޞަ ފާހެއް ދޫކުރުމަށް ވަނީ ހަމަޖެހިފަ ކަމަށާ، އެހެންކަމުން އެ ފާސް ހޯދުމަށް ތިޔަ މީޑިއާއިން ކަނޑައަޅުއްވާ ފްރޮންޓްލައިންގަ މަސައްކަތް ކުރައްވާ ނޫސްވެރިންގެ ނަން ލިސްޓް، އެ ބޭފުޅުންގެ އައިޑީ ކާޑް ކޮޕީއާ، ޕާސްޕޯޓް ސައިޒް ފޮޓޯއާއެކު، އެ ސާކިއުލާއެކު އެންހީރާސް ކޮށްފަވާ ފޯމެޓަށް 20 ފެބްރުއަރީ 2021 ވާ ހޮނިހިރު ދުވަހުގެ 12 ގަޑި 0 މިނެޓްގެ ކުރިން މީޑިއާ ކައުންސިލްގެ އީމެއިލްއަށް ފޮނުވާ ދެއްވުން އެދޭ ކަމަށް. މިހާ ހިސާބުން އެތައް ދުވަހަކުންސުރެ ނޫސްވެރިން ގެންގުޅެމުން މިއައި ނޫސްވެރިއެއްކަން އަންގައިދޭ ކާޑު ބޭކާރުވި. މީޑިއާ ތަމްސީލްކޮށްދޭ ނޫސްވެރިޔާގެ ފޮޓޯ ޖެހި އެ ކާޑުން ފުލުހުންނަށް ނޫސްވެރިޔާ ނޫސްވެރިޔާގެ ގޮތުގަ ބަލައިގަންނަން ނޭނގުނީ. ނުވަތަ އެ ކާޑުގެ ސައިޒް ކުޑަވީ. ނުވަތަ ފޮޓޯ ޖަހާފަ އިންނަމަވެސް، ނޫސްވެރިޔާ އޮޅޭ ހިސާބަށް މިއަދު ފުލުހުންގެ މުއައްސަސާގެ ދުރުމި ފުސްވީ. މައްސަލައެއް ނެތް. ދެންވެސް ސައިޒު ދެގުނަ ބޮޑުކޮށް، ސްޕެޝަލް ޕާސް ރަތްކުލައިން ފަވައިގެން އެންމެ ދުރަށްވެސް ނޫސްވެރިޔާގެ ފޮޓޯއާއެކު ފެންނާނެހެން ކަރަށް މަހާލައިގެން ވެސް ޒިންމާ އަދާކުރަން ނޫސްވެރިން ފަށައިފި. ހުއްޓުމެއް ނެތް. ޒަމާނުއްސުރެ ބޭނުންކުރަމުންދިޔަ ކުޑަ ޕްރެސް ކާޑުގެ މައްޗަށް ދެވަނަ ކާޑު އަޅާލައިގެން ވެސް މިކަން ވޭތޯ ދެންވެސް ނޫސްވެރިން މަގުމައްޗަށް ނިކުންނަން ފަށައިފި. މިފަހަރު މިއީ ނޫސްވެރިއެއްކަން އެއްކަލަ ފުލުސް މީހާއަށް ފަހުމްވާނެ ކަމަށް ގަބޫލުކޮށްގެން. އެހެންނަމަވެސް އެހެނެއް ނުވި. ހަލަބޮލިވެފަވާ ގައުމުގެ ހާލަތު ރަނގަޅުކުރަން ނިކުންނަ ސިޔާސީ މީހުންގެ ފަހަތުން ވެސް ދުވަންޖެހޭ އަޅުގަނޑުމެން ނޫސްވެރިން އެމީހުންގެ ފަހަތުން ކޮންމެ ހުކުރު ދުވަހަކު މުޒާހަރާތަކަށް ދާން ފަށައިފީމު. ދެ ކާޑު ކަރަށް މަހާލައިގެން. އެބުނާ ސްޕެޝަލް ޕާސްއަކާ އަޅުގަނޑުމެންގެ ޕްރެސް ކާޑުވެސް އަޅައިގެން. އެހެންނަމަވެސް ފުލުހުންނަކަށް ނުވަތަ ދައުލަތުގެ މުއައްސަސާތަކަށް މިވަރުން ވެސް ހަމަ މިއީ ނޫސްވެރިންކަމެއް ފަހުމްވާގޮތެއް ނުވި. އެހެންކަމުން އަނެއްކާވެސް މިމަހުގެ 5 ވަނަ ދުވަހު ފުލުހުން މިވަނީ އެއްވުންތައް ކަވަރުކުރުމުގަ ހަރަކާތްތެރިވާ ނޫސްވެރިން މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަނުން ދޫކުރާ އެކްރެޑިޓް ކޮށްފަވާ ކާޑު ބޭނުންކުރުމަށް ހަނދުމަފުޅުކޮށް އަރުވާފަ. ސައިޒް ބޮޑުވިޔަސް، ސްޕެޝަލް ޕާސް ރަތްކުލައިން ދިއްލިފަ އިނަސް ހަމަ ނޫސްވެރިއެއްކަން އެއްކަލަ ފުލުހުންނަށް ފަހުމް ނުވަނީތާ؟ އެހެންކަމުން ކުއްލިއަކަށް އަނެއްކާވެސް މީޑިއާތަކުގެ ބެލެނިވެރި ފަރާތް ބްރޯޑްކޮމްގެ އެކްރެޑިޓް ކާޑެއްވެސް ކަރަށް މަހާލަން ޖެހުނީ. ތިން ކާޑުވެސް ހަތަރު ކާޑުވެސް އަޅުގަނޑުމެން އަޅަން މިތިބީ ތައްޔާރަށް. އެހެންނަމަވެސް އުފެދޭ ސުވާލަކީ، ދެ ކާޑު ކަރުގަ އަޅައިގެން ދަންމަޅި ކިރިޔާ ނުޖެހި ތިބި މި ނޫސްވެރިންނަކީ ނޫސްވެރިންކަން ބަލައިގަންނަން އުނދަގޫ މިވަނީ ކިހިނެއްތޯ؟ އެކި ގާނޫނުތައް ނަގައިގެން ނޫސްވެރިން އެކްރެޑިޓް ނުވެގެން އުޅޭއިރު، ނޫސްވެރިކަމުގެ ގާނޫނުގެ ދަށުން ހުއްދަ ލިބެންޖެހޭ ހުރިހާ ދިމާލަކުން ހުއްދަ އޮތް ދެ ފާސް ކަރަށް މަހާލައިގެން ތިބިއިރުވެސް، އެކްރެޑިޓް ނުވި ބަޔަކު ފުލުހުންގެ ނަޒަރުގަ އެކްރެޑިޓް ވާނީ ކިތައް ފާސް ކަރަށް އަދި މަހާލައިގެންތޯ؟ އަދި އަޅަންވީ ކިތައް ފާސްތޯ؟ އެވެސް ސާފުކޮށްދިނުން މުހިއްމު ނޫންތޯ؟ ދެއިރު ދެދަޅައަށް ކާ ބޭހެއްހެން، ބަދަލުކުރާ ހެދުމެއްހެން، ދައުލަތުގެ މުއައްސަސާތަކަށް ނޫސްވެރިކަމުގެ ގާނޫނުން ހޯދަންޖެހޭ ހުރިހާ ހުއްދަތަކަކާއެކު ނޫސްވެރިކަމުގެ ފާސް އޮންނަ ނޫސްވެރިންނަކީ ހަމަ އަސްލުވެސް ނޫސްވެރިންކަން އަންގައިދޭން ޖެހުމަކީ އަޖައިބުވާންވީ ކަންކަން. މިކަން ދެން ގޮސް މި ހުއްޓެނީ ހިޔާލު ފާޅުކުރުމުގެ ތެރެއިން ލިބިދޭ މިނިވަން ނޫސްވެރިކަމަށް އެޅޭ ހުރަހާމެދު ކުރެވޭ ސުވާލަށް. ނޫސްވެރިކަމުގެ މިނިވަންކަން ހޯދުމަށް އިއްޔެ ޖެހި ސަކަރާތް އެކަން ކަށަވަރު ކޮށްދޭނެ ކަމަށް ބުނެ އައި ސަރުކާރުގެ 5 އަހަރުގެ ތެރޭގަވެސް ޖަހަން ޖެހުން. މުޒާހަރާތަކާ އެއްވުންތައް ކަވާކުރުމަށް ހުރަސްއެޅި ޒަމާނެއް ވެސް ދެކިފަ ވީ ހިނދު ބުނަން. އެ ޒަމާނުގަވެސް ނޫސްވެރިން ކަރަށް ވާންވާ ވަރަށް ފާސް އަޅަން ޖެހުނު ހަނދާނެއް ނުވޭ. އެހެންކަމުން މިއަދު ނޫސްވެރިކަން އިހުނަށްވުރެ ފުޅާވާނެ ކަމަށް ރައީސް ވެސް ވިދާޅުވާ ވިދާޅުވުމާ، މި ހާލަތުގަ ނޫސްވެރިންގެ ޒިންމާ އަދާކުރަން ތަކުރާރުކޮށް އެޅެމުންމިދާ ހުރަސްތަކަށް ބަލާލުމުން ރައީސްގެ ވާހަކަ ދިމާނުވޭ ނޫންތޯ؟ މީގެ އެންމެ އަޖައިބުވަނީ މީޑިއާތަކުގެ ބެލެނި ފަރާތުން ވެސް މިފަދައިން ކުއްލިއަކަށް ހަދާ ގަވާއިދުތަކަށް ވަގުތުން އަތްތިލަ ބަޑިޖަހާ ބުނާ ފާހެއް ބުނިގޮތަކަށް އަޅުވައިގެން ތިބޭށޭ ބުނެވޭ ބީދަޔަކުން ކަންކުރާތީ. ނޫސްވެރިންގެ ހައްގުގަ އަޑު އުފުލުމަށް އޮންނަ ތަނަކީ ނެތް ތަނެކޭ ހީވާ ފަހަރު އަންނާތީ. އަހަރެންގެ ނަޒަރުގަ ދުވާލަކު ފާހެއް އަޅަން ބުނުމުގެ ބަދަލުގަ ނޫސްވެރިން އެމީހެއްގެ ޒިންމާ އަދާކުރުމަށް ކަރަށް މަހާލަންވީ ކިތައް ފާސްކަން ސާފުކޮށް ބުނެލަދިނުން މާ ރަނގަޅު. އޭރުން އެވަރަކަށް ފާސް އަޅައިގެން ވެސް ދެން ވެސް އަޅުގަނޑުމެން ހަމަ މި ޒިންމާ އަދާކުރާނަން. މިނިވަން ނޫސްވެރިކަމުން ލިބިދޭ ހައްގުގެ ބޭނުން ހަނިވާނެ ހުރިހާ ގޮތެއް ބަޔަކު ހޯދި ނަމަވެސް، ނޫސްވެރިންގެ ޒިންމާ މާދަމާވެސް އަދާކުރާނީ ޖެހިލުމެއް ނެތި. މިކަމަށް ހުއްޓުމެއް ނެތް. ކަރުގަ ފާހެއް ނެތަސް އޮތަސް ނޫސްވެރިޔާ ވާނީ ހަމަ ނޫސްވެރިންނަށް.